泰國是東南亞頭一个開放大麻的國家，上早是2018年開放醫療使用，2022年開放娛樂使用。毋過欠規劃也無這个規範，致使非法的大麻店家是滿四界，予家長指控講這大麻影響著少年人。泰國今年底就欲限制娛樂性大麻，敢若限定醫療使用。這是2022年4月20，泰國愛試大麻的人佇曼谷舉行的4·2大麻日慶祝活動。泰國佇彼年開放，佇娛樂的時陣會使試大麻。另外，開放醫療用途是更加早進前的2018年。路透社引用的估計顯示，開放以來賣大麻的店，佮提供人客試大麻場所的餐飲業，快速成長到幾若萬間。大麻產業的年產值將近12億個美金。路透社的報導指出，有相關法令無夠完整，也若前任政府伊閣無法度佇2023年5月成功來推動新的立法，所以這半年外來大麻的管理變做無法通管。 เพราะฉะนั้นผลบวกที่เกิดขึ้นกันจากการกลับไปยาเสพติดเนี่ยน่าจะน้อยกว่าผลลบเป็นผลกระทบ แค่ขนถ่ายช่อดอกมา ซึ่งขณะนี้เขาขนย้ายได้ตามจะเหมือนเสรีอ่ะเพื่อนำเข้าสู่โรงงานอะไรต่างๆ ถ้าคุณเจอขนช่อดอกมาผิดกฎหมายทันทีเห็นไหมครับ เพราะฉะนั้นระบบที่เขาวางรองรับหลังจากที่คุณถอนออกมาแล้วเนี่ยแล้วคุณไปกลับรื้อไปใหม่เนี่ยมันจะเกิดความเสียหายและเกิดความวุ่นวายในสังคมมาก這內底四氫大麻酚定定用佇咧止痛，也是予癌症佮愛滋患者食較會落，抑閣有減少反腹佮吐這情形，是真重要醫藥有效的成分。所以泰國政府強調，新法案會繼續支持大麻醫療用途，毋過若是娛樂用途是欲禁止。若是想欲家己種大麻的民眾，必須向政府來登記。也若這幾年來出現的非法的店是強制來停業，也是輔導轉型，成做賣醫療用的大麻。公視新聞，徐嘉玲編譯。